수세미만 어디? 야. 편지 뭐죠? 정답. 자, 누르면 시작 아니에요? 공평하게 공부 한번 밀어. 카페 밥 먹으러 가. 카페 진아 가자. 이거 샀다. 뭐 샀어? 또 샀어? 아 그냥 모르고 타는 게 더 나을 수도 있어. 미안하다. 자, 저 지훈 씨. 자, 사약 같대. 저 성표. 맛있는데? 싸당 맛. 파이브 좀 쳐주시죠, 김석진 팀. 주소 가요? 아, 다 떨어졌잖아. 허벅지 아니라고.